ଆଜି ଆମେ ଶିଖିବା ଥ୍ରୀ ଡି ଆକୃତିର ଜାଲ ବିଷୟରେ ଆସନ୍ତୁ ଏହି କାର୍ଯ୍ୟକଳାପକୁ ବୁଝିବା ଏକ ମୋଟା କାଗଜ ନିଅନ୍ତୁ ଏହା ଉପରେ ସମାନ ମାପର ଏକ ବର୍ଗକ୍ଷେତ୍ର ଅଙ୍କନ କରନ୍ତୁ ବର୍ଗର ବାହୁଗୁଡ଼ିକୁ ଆପଣ କାର୍ଡ଼ବୋର୍ଡ଼ର ଆକାର ଅନୁସାରେ ନେଇପାରିବେ ଏହି ଆକୃତିକୁ କାଟି ମୋଟା କାଗଜରୁ ଅଲଗା କରିଦିଅନ୍ତୁ এবার প্রত্যেক বর্গকু মোড়ি এহার ত্রিতল আকৃতি বা থ্রি ডাইমেনশিয় শেপ অঙ্কন করতু এ তুমি এক ঘন বা কিউব মিল এইপরি ভাবতে আমি এখানে এক ঢাঞ্চা সাহায্যে থ্রি ডি আকার প্রাপ্ত করেছেন টু ডি অঙ্কা যাই ঢা বা রূপরেখ কু পরে এক আকার আমি থাকে যা কু জাল অৰ্থাৎ নেট কুহে যে ঘনৰ এক জাল তুমি যেতিবা মিঠাই দোকান কোন কি যাও মিঠা বা তুমাক গোটেই ডবা দিয়ে অধিকাংশ মিঠাই দোকানৰ ডবা ঘনক বা কুবয়ড আকাৰৰ হৈ থাকে যদি তুমি এইপৰি কোন ডবা খুলি তাহত কৰি দব তে তুমি তাৰ জাল দেখা যাব আুম জন্মদিনৰ বৰ্থডে কাপ নিশ্চিত পিন্ধি থাক আকাৰৰ হৈ থাকে যদি তুমি এক কোন কু তাহাৰীক পৃষ্ঠু এক বিন্দু এটা শীৰ্শ বা ৱেক্স মধ্য গতি কৰাৰ ৰেখাৰ দিগত কাট্ট তেবে তুমাক এইপৰি কোনৰ এক জাল মিল তুমি এক আকৰ্ণীয় মোটা কাগজেৰে এইপৰি এক জাল তিয়াৰী কৰি নিজপাই বৰ্থডে কপ তিয়াৰী কৰি পাৰিব এবাৰ তুমি কৈপাৰিব এই জাল কেও ত্ৰিতল আকৃতিৰ হৈ পাৰে চিন্তা কৰ চিন্তা কৰেলা বা চিলিণ্ডৰৰ জাল আমি দেখিলে এই জালুৰু এক ঘন তিয়াৰী কৰা জালু দেখ এতিৰে মধ্যমস্তি বৰ্গগুড়ি ঠিক ভাৱে মোডিলে আমাক এক ঘন নিশ্চয় মিলিব এইপৰি ভাৱেৰে আমি কেৱল এই জালৰো নুহে এই সমস্ত জালুৰু ঘন তিয়াৰী কৰি পাৰিবা অর্থাৎ আমি পারিবা যে কৌশি নিদা বস্তুর ভিন্ন ভিন্ন জাল করা যাই পারিব। কেতেক সময় আমি এ জান আবশ্যক হয়ে থাকে যে দিয়া যাই জাল আউ আশা করা যা নিদা বস্তু টিয়ারি করা যাই পারিব কিনা চল এই বিষয় কতক মহত্বপূর্ণ বিষয় বুঝিবা ଦିଆଯାଇଥିବା ଜାଲରୁ ଆଶା କରାଯାଉଥିବା ନିଦାବସ୍ତୁ ତିଆରି ହୋଇପାରିବ କି ନା ଜାଣିବା ପାଇଁ ଆମକୁ ମନେ ରଖିବାକୁ ହେବ ଯେ ଆଶା କରାଯାଉଥିବା ନିଦାବସ୍ତୁ ଏବଂ ଦିଆଯାଇଥିବା ଜାଲର ପାର୍ଶ୍ଵ ବା ଫେସେସ୍ ସଂଖ୍ୟା ସମାନ ରହିଛି ଏହା ସହିତ ପାର୍ଶ୍ୱଗୁଡ଼ିକର ଆକାର ଏବଂ ଜାଲରେ ଦର୍ଶାଯାଇଥିବା ସଙ୍ଗତ ପାର୍ଶ୍ଵ ଗୁଡ଼ିକ ମଧ୍ୟରେ ସୁସଙ୍ଗତି ବା କରେସ୍ପଣ୍ଡେନ୍ସ ରହିଛି ତାହାପରେ ଆମେ ଜାଲକୁ ଦେଖି ଚିନ୍ତା କରିବା ଏହାକୁ କିପରି ମୋଡ଼ିଲେ ଆମେ ଚାହୁଁଥିବା ନିଦା ଆକାରକୁ ପାଇପାରିବା ଉଦାହରଣ ଭାବରେ ଏହି ଜାଲକୁ ଦେଖନ୍ତୁ ଏହି ଜାଲରୁ ଆମେ ଏକ ପିରାମିଡ଼ ତିଆରି କରିପାରିବା କି ଚିନ୍ତା କର ଚାଲ ମୁଁ କହିଦେଉଛି এক জালরে মোট পাঁচটি পার্শ্ব রই থাকে যে গোটিয়ে বর্গ এবং চারোটি পার্শ্ব ত্রিভুজাক রয়েছে আমি দেখিলে যে বর্গর প্রত্যেক বাহু উপরে এক ত্রিভুজ রয়েছে এবে আমি কল্পনা করে পারা যে যদি আমি এই পার্শ্বগুড়িক এইপরি ভাবে মোড়া তেবে আমি নিশ্চয় এক পিরামিড এইহি ভাবে আমি পারিবা যে। দিয়ে যাই জাল এক পিরামিড হব এ সম্বন্ধীয় অন্য উদাহরণ আমি অন্য ভিডিওরে দেখ আজ আমি শিখলে থ্রিডি আকৃতির জাল বিষয় পরবর্তী ভিডিওরে এ সম্বন্ধীয় কিছু উদাহরণ দেখা